주토피아에서 육식동물들은 뭘 먹고 살까요? 아니 주토피아에서 애들이 뭐 도넛 먹고 시리얼 먹고 하는 건 봤는데 어떻게 그건 먹고 살아갑니까? 그리고 진짜 그건 먹을까요? 진짜로? 닉 뭐해? 어? 왜? 이 본능이란 게 있기 때문에 고기를 먹고 싶어 하지 않을까요? 문명이 아무리 발전됐다고 하더라도 먹고 싶을 것 같은데? 아니면 얘네가 얼마나 맛있는지 모르는 건가? 근데 먹으면 사실상 이 만화가 그냥 먹이사슬 만화가 되어버리는군요. 하루도 빠짐없이 토끼 잡아먹기 1차. 저기 토끼가 있어요. 얼른 잡아볼게요. 오늘도 성공! 제가 너무 잔인한 얘기를 했네요. 죄송합니다. 아니 근데 진짜 뭐 먹고 살지? 여러분들 어떻게 생각하세요?